그러면 요로결석에 걸렸지만 굳이 치료가 필요 없는 경우도 있을까요? 굳이 필요 없는 경우. 사실 그러니까 신장결석은 제가 치료를 막 적극적으로 추천하진 않습니다. 신장에 돌이 있으면 물론 이제 사람마다 차이가 있겠지만 대부분의 통증이 없는 상태가 되거든요. 그래서 신장 안에 있는 돌은 당장 급하게 치료할 필요는 없어요. 물론 장기적인 관점에서 치료는 하셔야죠. 근데 오늘 내일 급하게 치료할 필요는 없고 우리가 이제 계획을 세워서 점진적으로 치료하시면 되는데 신장 말고 요관에 돌이 있게 되면 굉장히 아픕니다. 너무 아프기 때문에 그거는 아프니까 당연히 치료를 바로 하시는 게 좋겠습니다.